เจือนะ เพิ่นก็อยู่ซื่อ เดี๋ยวพ่อเพิ่นว่าว่าลุแท้เด้ เสริมไป เขามันก็มีอยู่ มันหักมันยอมมันแยมมันแหละ ตัวใดอันหม่องน้ำค้างน้ำหยังมันบ่ออกบาดนี่ พากันมาเสริมตัวนี้ใส่ มันได้มาเบิ่ง เสือมันได้ตื่ม เนาะ ถ่ายไว้ช่วงมันออกใหม่ไว้นี่ เดี๋ยวมาเปรียบเทียบใส่การแตกต่างกันจักหน่อยนี่ มันสิขึ้นงามบ่นะ เดี๋ยวไปแบบนี้คือบ่ มันก็คือบ่มีเขา มันห่างเนาะ เพราะเฮาเฮ็ดหว่านห่างนะ ปีนี้หว่านห่าง ปีนี้บ่ได้หว่านถี่คือปีแต่ก่อน เพราะว่าเฮาหว่านถี่หลายมันก็เป็นฮวงน้อย ก็เลยเฮ็ดสีห่างๆแหน่ มีแต่ฮอยงัว มันแห้งสิเด้อ โอ้ย สับสิงัวลงไปเล็มเนี่ยพี่น้องเอ้ย เบิ่งแหน่ ยาเพิ่นละ เพราะในบ้านเพิ่นก็ประกาศให้ผูกงัวแล้วมื้อนั้นเนาะ พากันผูกงัวผูกหยังเด้อว่า กล้าบางคนหว่านกล้ามันก็ออกยาวแหละ เพิ่นหว่านเม่นดำเนาะ แต่ถ้าเฮาเบิ่งเนี่ยนาบ่ได้ขาดพี่น้องเอ้ย เป็นร่องเป็นร่องอยู่ เพราะว่าเฮาไถแล้วมื้อนั้นก็ค่ำพอดี ตื่นนอนมาก็ว่ามื้อใหม่สิมาขาด ก็พอดีฝนทืดลงมาเต็มไฮ่นี่แหละ เลยบ่ได้ขาด ฝนออกมาก็จะเป็นร่องเป็นร่องไว้แบบนี้แหละ อันร่องใหญ่นี่ลุงใหญ่ลากไฮ่นี่ คือสิเฮ็ดหลายคู่หลายคนอยู่ดอกเนาะ ลากไฮ่ ลากไฮ่เฮ็ดคลอง มันคลองน้ำ โอ้ โทรศัพท์ตายพี่น้องเอ้ย 2 มื้อเลย หากะได้มื้อนี้เนาะ ไปสอบ แง่นถ่ายเลยบาดนี้ โทรศัพท์ตาย ตาย 2 มื้อ หาเงินหาคำไปสอบ เดือดร้อนเข้านำเหล้าอีกแหละ ไปสอบโทรศัพท์มาเลย สับสิถ่ายบาดนี้ โอเค ลงไปเฮ็ดก่อนพี่น้องเอ้ย เดี๋ยวถ่ายต่อ เฮ็ดนำถ่ายนำ